พระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชน ตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาปารมีธรรมของพระครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางสมภารเจ้าวัด ต้านเจ้าอาวาส ตลอดจ๋นป้อแก่ป้อแคว่น ป้อหลวงป้อกำนัน ได้เปิดสัญญาณเสียงต๋ามสายหอกระจายข่าวของวัดวาอารามของหมู่บ้าน หื้อญาติโยมตังหลายได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ พระเถระครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร เจริญปอนต้อนฮับสาธุชน FC แฟนรายการทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางสถานีมรดกธรรมวัดวังสิงห์คำ ตาง 104 ธรรมะคลายเครียด ตางทีวีวัดฝายหิน ตางเฟซบุ๊กของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตางหน้าจอเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ หน้าจอเฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ และหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายการทุกรูปทุกท่านตี้ได้เข้ามาแล้ว ได้เมตตากดแชร์ แชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ นึ่งแชร์นึ่งบุญ หื้อธรรมะเป๋นตานพร้อมกั๋น รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็จะได้น้อมนำเอาธรรมะสารธรรม มาเตสน์เตสนา และนำสาระเรื่องราวมาอู้มาจ๋ากับญาติโยมตังหลาย ปะกั๋นวันนี้อากาศเย็นสบายเน่อ อากาศสดชื่นแจ่มใสเย็นสบาย ก็เป๋นช่วงของหน้ากลางหน้าหนาว เดือน 3 แฮมมาละ เดือน 3 แฮม ก็เดี๋ยวก็จะเดือน 3 ดับ จากนั้นก็จะเป๋นเดือน 4 เดือน 4 ออกมา ก็จะเป๋นช่วงของเทศกาลตานข้าวจี่ ตานข้าวหลาม ตานหลัวหิงพระเจ้ากั๋น ต๋ามแบบเบ้าโบราณตี้ได้ปฏิบัติกั๋นมา แถมบ่กี่วันแล้ว ปี๋ 2566 ก็จะป๊นไปลาจากเฮาต้านตังหลายไปแล้ว ปี๋ 2567 ก็จะเข้ามาแตนตี้ สิ่งตี้เฮาได้นั้นก็คือได้เสีย ได้เสียสุขภาพ ได้เสียหยังต่างๆ ไปแหมปี๋นึ่ง เสียอายุแก่ไปแหมปี๋นึ่ง อายุเฮาเสี้ยงไปแหมปี๋นึ่ง ได้ความเฒ่าชะแลแก่ชรามาแหมปี๋นึ่ง เพราะนั้นเหลือเวลาแถมบ่กี่ชั่วโมง บ่กี่วัน ไปตังหน้านี้ ก็จะได้ฮ้องเพลงกั๋นละ สวัสดีวันปี๋ใหม่ ปี๋ใหม่ปี๋ไหนๆ ก็เหมือนกั๋น วันเวลาเหมือนเดียวกั๋น แต่สิ่งตี้จะต้องเปลี่ยนแปลงปรับปรุง นั่นก็คือพฤติกรรม นิสัยใจ๋คอ ความเป๋นอยู่ของเฮา ตี้จะต้องปรับปรุงแก้ไข ไม่มีใครรู้ได้เท่ากับตัวเราเอง เป๋นหมอดูหื้อตั๋วเก่า เป๋นหมอเดาหื้อตั๋วเก่าตวยพ่อง ดูตั๋วเก่าออก บอกตั๋วเก่าได้ ใจ๊ตั๋วเก่าเป๋น บ่ต้องไปมีขันครู บ่ต้องไปแป๋งสวยดอกสวยหมาก บ่ต้องไปเสี้ยงสตางค์ หื้อเปิ้นมาผ่อวิถีชีวิตเฮา ผ่อคนเดียวเฮาเนี่ยดีตี้สุด เฮาไปถามหมอ ไปดูดวง เปิ้นก็จะบอกต๋ามนั้น ต๋ามปกติตี้เปิ้นฮ่ำเฮียนมา แต่ตั๋วเฮานี่แหละจะฮู้ดีกว่าเปิ้น มีใผฮู้ได้เต้าตั๋วเก่าของเฮา เฮาจะปรับปรุงเช่นไร ในรอบปี๋ตี้ผ่านมาเราปฏิบัติอย่างไร ทำอะหยังลงไป ดีหรือไม่ ใจ๋เราฮู้ ส่วนตี้จะตวยมาจะปรับปรุงจาใดนั้น อยู่ตี้เฮา เปิ้นจะบอกจาใดก็จ้างเต๊อะ พระมหาเถระครูบาอาจ๋ารย์ หรือหมอดูหมอเดาหมอใดจะบอกจาใดก็จ้าง ถ้าเฮาบ่ปฏิบัติ มันก็บ่ดี มันก็บ่เกิดหยังขึ้นเน่อ เพราะฉะนั้นปี๋เก่าจะป๊นไป ปี๋ใหม่จะมาแล้ว ตลอดระยะเวลา 365 64 65 วัน เฮาสามารถวิเคราะห์ เฮาสามารถพิจารณาตั๋วเฮาได้ สิ่งไหนตี้จะปรับปรุงจาใด อยู่ตี้ตั๋วเรา ดังนั้นตุ๊ลุงฝากไว้กับทุกท่านเน่อ ก่อนตี้จะได้นำเสนอข่าวสารอู้จ๋ากับทุกท่าน วันนี้มาฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ สุวรรณกัสสปะบัณฑิต ไท้ได้เตสน์ 2 ปี๋ปู้นเน่อ ปี๋นี้ปอจะหมดละ ธรรมก็ยังบ่จบเตื้อ ฟังบ่ได้ปะติดปะต่อกั๋น บางวันก็เป๋นเทป บางวันก็สด เพราะนั้นวันนี้ก็ฟังกั๋นต่อ จะพยายามหื้อจบในปี๋นี้นะ บ่หื้อข้ามปี๋ เพราะค้างแหมก็ประมาณ ถ้าเป๋นผูกใหญ่ประมาณสองผูก ในต๋อนตี้แล้วญาติโยมตังหลาย สุวรรณกัสสปะบัณฑิต ลำดับลำดามาเถิงตี้วิมลา ลูกสาวป้อพญาเจ้าเมือง ได้ไปปบไปปะกับสุวรรณะเต่าคำ สุวรรณะเต่าคำ ซึ่งวิมลาลูกสาวป้อพญากาวินได้ขออนุญาตป้อไปแอ่วไปเล่นตี้สวนอุทยาน โดยบุญนำปาวาสนาหนุนนำส่งในอดีตชาติ เปิ้นได้สร้างปุญญาปารมีฮ่วมกั๋น วิมลาเลยไปปะใส่สุวรรณะเต่าคำในป่าหญ้า นางก็เกิดความปฏิพัทธ์ฮักใคร่ ก็เลยอุ้มเอาสุวรรณะเต่าคำมาไว้ในห้องบรรทมในปราสาทราชมณเฑียร โดยบุพเพสันนิวาส และก็เถิงก๋านตี้สุวรรณะเต่าคำจะต้องกลับก๋ายออกมาเป๋นคนละ ก็เลยอธิษฐานจิต ว่าหากแม้นบุญนำปาวาสนานำส่งได้เป๋นกู้บุญบารมีกับวิมลาคนนี้ ก็ขอหื้อได้เคลื่อนคล้ายย้ายจากละอองเต่า จากอองเต่าไปเป๋นคน หลังจากนั้นก็ก๋านโต๊ะแต๊ะต้อมแต้มออกจากอองเต่า ก๋ายสภาพมาเป๋นคน เป๋นมนุษย์บุรุษป้อจาย เป๋นผู้ตี้มีรูปร่างสวยสดงดงาม วิมลาสะดุ้งตื่นขึ้นมา มาหันใส่ โอ้ มันเป๋นใผนี่ เกิดความสะดุ้งตกใจ๋ มาอยู่ในห้องบรรทมเฮาได้จาใด ถามไปถามมา เอ๊ะ ต้านเป๋นใผ เป๋นทิพยธรหม่อนหมิ่นกา เป๋นยักษ์สียักษาแถลงเปตมากา ถามไปถามมาสุวรรณะเต่าคำก็บอกว่า เฮาบ่ได้เป๋นทิพยธรหม่อนหมิ่น บ่ได้เป๋นยักษ์สียักษาหยัง เฮาเป๋นคนตี้ตั๋วเก่าตี้น้องน่ะอุ้มมานั่นแหละ สุวรรณะเต่าคำ นางก็บ่เจื้อ เปิ้นก็บอกถ้าบ่เจื้อ นางลองไปผ่อลอ อองเต่าหรือว่าไปผ่อเต่าตี้นางเอามาเนาะ เหลือแต่อองเป่า กระดองเป่า ตั๋วบ่มีแล้ว วิมาลาก็ไปผ่อ โอ้ เป๋นอย่างเปิ้นว่าแต๊ ละอองเต่าเป่าหกโหลก อะไรเป๋นเป่าหกโหลกตุ๊ลุง กลวงโจ้โว้ มีสักอย่างละ ก็ฮู้ได้ว่า เออ ถ้าจะแม่น ถามกั๋นไปก็ถามกั๋นมา อันนี้เป๋นเรื่องราวในต๋อนตี้แล้วเนาะ อันเป๋นต๋อนตี้ 14 วันนี้ฟังกั๋นต่อ เรื่องราวของสุวรรณกัสสปะบัณฑิตจะเป๋นจาใด ติดต๋ามฟังกั๋นไปในต๋อนตี้ 15 ดังตี้จักได้เตสน์เตสนาต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ตี้ได้ปากั๋นอยู่ถ่อมถ้า และดาฟังยังรสธรรมเตสนา สุวรรณกัสสปะบัณฑิตา ลำดับลำดามาเถิงยังต๋อนตี้ 15 แล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าดาฟัง ต่อไปไปหน้านี้แลนา ตะมะทัง ปะกาเสนโต สัทธา อะหะ สัทธา สัพพัญญู พระพุทธเจ้า ก็เตสนาเล่าเจียรจาในอดีตาปางก่อน บ่หื้อผ่อนหายสูญ ปางเมื่อสร้างสมภารในโลก พระก็ยกมาเตสนา ผายโพดแก่ปริษัทตังหลายว่า ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ มีศีลบ่ขาดเสียต๋น ปางเมื่อเฮาพระองค์ได้เกิดมาเป๋นสุวรรณเต่าคำวันนั้น บุญจ้วยก๊ำหื้อได้กลับเกิดเป๋นเปรตเป๋นคน ละเสียยังอ่องคำต๋นไว้เปล่า จ้อยลวดสมสู่กับนางนาฏน้อยวิมาลา อันเป๋นธิดาของราชาธิราชต๋นมีอำนาจในปัญจนคร ส่วนเจ้าสุวรรณเต่าคำก็ได้อยู่สุขสำราญ แฝงใฝ่กับนางนาฏไทยวิมาลา จ๋นลืมมาต๋าป้อแม่ตังสองเฒ่าแก่ตี้ได้เลี้ยงต๋น นึกว่าเฒ่าแก่สองคนยังอยู่ตูบน้อย เป๋นตุ๊กขะคอยสองคน เจ้าก็ยังบ่ฮู้ว่าป้อแม่ต๋น มาอยู่จิ่มไกลได้ฮับความสุขสบายใจ๋แลนา ตะตา ในกาละนั้นไส้ นางนาฏไทยวิมาลา ได้อานัตถธาตุจุว่า จุผู้ว่าอย่าได้บอกหื้อใผฮู้จักคิงคน และพญาต๋นป้อกับนางน้อยหน่อศรีจันตาต๋นแม่ อย่าหื้อใผฮู้แต๊สักคน ถ้าใผยังสนส่อหื้อคนอื่นหน่อฮู้ล่วงลาย ก็จุ่งระวังไปนา จักใส่ตันตกรรมอันใหญ่ บ่หื้อใผได้สุขบาน ส่วนนางนาฏสนม จู้ผู้ต่างคนก็ดักอยู่ ปอใผปอมัน ส่วนนางนงคราญวิมาลานาอาไทย ก็จึงได้สั่งยังป้อครัวของต๋นหื้อแต่งอาหารมาสองสำรับว่าอั้น เพราะข้าน้องจั้นฝันหัน หลากแต๊นักหนา กลัวเป๋นพญาเกิดขึ้น สำรับนึ่งนั้นจักยื่นเอาปู๋จาเตวดา อันฮักษาผาสาท สำรับนึ่งข้าหากจักกิ๋นจะแลนา ปุณณติวเส ในวันลุนรุ่งเจ๊า ป้อครัวก็ดาขันเข้า และตกแต่งอาหารสองสำรับตึงวันบ่ขาด เอามาหื้อนางน้อยนาฏห่อใจ๋ ส่วนป้อครัวก็อัศจรรย์ใจ๋ แต่เล่าปู๋จาเตวดาเจ้าสั่งมีตุ๊กวันวัน ป้อครัวก็ปากั๋นมาพบผ่อ ก็หันเจ้าน้อยหน่อสุวรรณเต่าคำ กิ๋นอาหารตวยนางหน่อละอา ป้อครัวก็รีบเร็วบ่จ๊า ไปกราบไหว้สาพระเจ้าฟ้าปิดต๋าว่า ข้าแด่พระอาญาบ่ป๊นเกล้า ข้าพระบาทเจ้าได้หันยังปุริสะจายผู้นึ่งงามแต๊ใส อยู่ฮ่วมกับนางนาฏไทยวิมาลา อันเป๋นธิดาของพระมหาราชะเจ้า ข้าพระบาทเจ้าจึงมาทูลสาแลนา เมื่อนั้นพญากาวินทิราชได้ยินป้อครัวหากมากล่าวถวายสาร ว่ามีจายรามมาอยู่ในผาสาทกับนางน้อยนาฏวิมาลา พระราชาก็ทรงพระพิโรธมีความโกรธใหญ่โกรธา ว่ามันเป๋นใผนาองอาจมาดูหมิ่นราชาธิราชของกู มาเป๋นศัตรูแต๊ใส่กู ก็เตี้ยงบ่ไว้จีวิตมัน เมื่อพญาคิดแล้วก็เรียกหาเสนาแก้วคนหาญว่า พวกเสนาเหย ขจายโวยโวยมานี่เอ กูจักบอกจี้หื้อสูฟัง หื้อได้รีบเร็วปันไปสู่ยังตี้อยู่นางน้อยนาฏวิมาลา มีจายคนนึ่งนั้นนา องอาจมาดูหมิ่นตระกูลธิราชของกู หื้อสูจับเอามาหื้อได้ มัดมือไว้ดังกะดังตังหลังแล้ว ค้อนขนังลากมาใส่คอก เถิง 7 วันหื้อเอาออกไปประหาร กันว่าเสนาฮับพระราชโองการใส่เกล้า ก็รีบต้องเต๊าเข้าไปสู่หอใจ๋แห่งนางสายใจ๋หน่อนาเอา อันก๋ำลังนั่งอยู่กับพระเจ้า สุวรรณเต่าคำ เมื่อหันเสนาหารเข้าไปในห้องนางนาน้องก็มาตกใจ๋กลัว กลัวเป๋นภัยอันใหญ่เกิดขึ้นแก่พระหน่อไท้ผัวขวัญ นางก็มโนมนาเกิดเกิ่งแล้วกล่าวเซิ่งเสนาหาร ว่านานาต่างๆ ว่า อันนี้หากผัวกูสูอย่าได้เข้ามาใก้ นางหน่อไท้ก็เกิดไว้นักหนา ว่าตี๋นว่ามือต่างๆ เสนาหารก็บ่ห่างถอยหนี แม้นนางบุญมีจะเกิดไว้ เสนาหารก็เข้ายับเอาจ๋นได้ ยังเจ้าหน่อไท้สุวรรณเต่าคำ ปากั๋นมัดแขนไขว้หลัง พ่องก็ยกตี๋นขนอง ยังตั๋วเจ้าสุวรรณเต่าคำหน่อเนา ว่าเมืองนี้เล่าอาจหันมาดูหมิ่นโพธิสมภารแห่งพญาเจ้า เป๋นคนบ่ดีเล่านักหนา พ่องก็เอาไม้เส้มาฟาด เมื่อเนื้อหนังขาดเป๋นฮอย ว่ามึงป้อยบ่ดีแต่เล่า ดูถูกพญาเจ้านักหนา สามารถมาล้วงคองูเห่า บ่กั๋วอาญาต้านเจ้าสักประก๋าน ฝูงเสนาหารก็ลากเอาเจ้าลงจากหอใจ๋ ลากเจ้าเข้าไปในข่วงหลวง ฝูงคนตังปวงมวลมากเขาก็หากใคร่หัน ยังเจ้าสุวรรณเต่าคำหน่อน้อย เขาก็มาดูข้าคอยผ่อเล็งกอย ว่าเป๋นลูกหลานใผมางามแต่เล่า มาทำบาปเศร้าก่อกรรม หื้อเปิ้นได้กระตำก๋านฮ้าย บางคนก็ว่าฮ้าย บางคนก็ว่าดี ส่วนนางวิมาลาน้อยนาถเมื่อหันเสนา มัดเจ้าลากลงหอใจ๋ นางก็จะร่ำไรร้องไห้ เป๋นตุ๊กข์เดือดไหม้เหลือหลาย นางก็สยายผมร่ำเร่ร่อน ใจ๋ร้องร่ำไห้จ่มจาว่า สุวรรณา ปี้ไท้อย่าได้จากห้องกลาไกล น้องจักไปอยู่กับใผแถมเล่า หากเสนาเผ่าลวงลาย มาบทตี๋ผัวสายใจ๋ของข้า หื้อได้ทำมอดนาเข็ญใจ๋ ข้าขอกับเสนาตังหลายอย่าได้ อย่าได้เข็ญข้า หื้อเจ้าได้ก้มหน้าต๋ายไป ข้าขอกับต้านตังหลายจุ่งปลดป่อยหื้อผัวข้า นาถน้อยได้ป๊นจากตุ๊กข์ภัย จะได้บุบตี๋ผัวนงคานข้าน้อยนาถ อันต้านหากบ่มีโต้ษสัง ขอต้านตังหลายจุ่งได้ผายโผดเอาผัวข้าน้อยนาถไปดีๆ ขออย่าตี๋และอย่าฆ่า หื้อก้มหน้าต๋ายไป ข้าขอเตวดาเจ้าตังหลาย อันฮักษาเวียงใจ๋ และขงเขตอันฮักษาประเทศบ้านเมือง ตังเตวดาอันฮักษาเมืองฝ่ายและต้าน้ำ ทั่วตุ๊กกำในเมือง ตังพญาอินทร์อันอยู่ขงสวรรค์ฟากฟ้า ขอหื้อมาโผดข้าผัวข้านี้ป๊นจากต้านบุบตี๋ นางบุญมีก็ร้องร่ำไห้เวทนา ใจ๋ใจ๋หาผัวต๋น น้ำต๋าตกลงบ่ขาด นางน้อยนาฏหากวอนคราง ก็มีว่านั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาเรื่องสุวรรณกัสสปะ ผู้ต๋อนตี้ 15 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา สุวรรณกัสสปะบัณฑิต ลำดับลำดามาเถิงต๋อนตี้ 15 จบปริปุณณังไป ถ้าเป๋นผูกก็ผูกตี้ 8 นะ ก็เหลือแถมประมาณสองสามผูก ตันหัวเน่อ เรื่องราวในต๋อนนี้ ญาติโยมสาธุชนตังหลาย หลังจากตี้สุวรรณเต่าคำได้มาอยู่กับวิมาลา คือวิมาลาลาป้อแม่ไปเยี่ยมไปแอ่วสวนอุทยาน ได้ไปหันใส่เต่าคำ อยู่ตี้ข้าง อยู่ตี้ในสวน หมอบอยู่ในป่าหญ้าป่าดอก นางหันแล้วก็เกิดความเอ็นดูฮักใคร่ อุ้มเอามาไว้ในห้องบรรทม โดยบุพเพสันนิวาส ตี้ได้สร้างสรรค์ร่วมกั๋นมา ต๋อนนี้เต่าก็ออกจากละออง เจ้าออกจากกระดอง มาเป๋นจาย หรือว่าเป๋นผู้ชาย รูปร่างหน้าต๋างดงาม สมกับเป๋นผู้มีบุญ จากนั้นตึงสองก็ได้สอบถามตี้มาตี้ไป เป๋นจาใดไปจาใดมาจาใด นางสุวรรณเต่าคำก็อธิบายหื้อวิมาลาต้านเจ้าได้ฟัง นับตั้งแต่ว่า โอ้ เฮาบ่ใจ้เป๋นใผ เฮาเป๋นเต่า ต้านเจ้าเอาเฮามา เล่าสู่กั๋นฟัง แล้วก็บ่ได้เป๋นทิพยธรคอนหมิ่น บ่ได้เป๋นยักษ์สียักษาตี้ไหนเน่อ หลังจากนั้นวิมาลาก็ได้ไปผ่อไปพิสูจน์จ๋นฮู้แน่ชัดว่า โอ้ เป๋นดังตี้เปิ้นบอกแต๊โลก จายในร่างเต่าออกมา อู้หูกคอปอกั๋นโล่ง ก็เลยสมสู่อยู่ตวยกั๋นฉันผัวเมีย จากนั้นวิมาลาก็ได้สั่งป้อครัว คนครัว ได้สั่งทำอาหารเพิ่มจากปกติส่งมาวันละนึ่งสำรับ ต๋อนนี้ไปหื้อส่งสองสำรับเน่อ เสนาอำมาตย์ตังหลาย ข้าทาสเจ้าบริพารก็มากึ๊ดว่า เอ๊ะ อยู่คนเดียว จะได้ว่าสั่งสองถ้วยสองถาดสองชุด นางก็บอก โอ้ จะเอาไปถวายเตวดา อันฮักษายังผาสาทเฮานี่ หื้อเปิ้นได้กั๋นได้กิ๋น ได้กิ๋นได้ฉันตวยพ่อง ป้อครัวก็ยังบ่แล้วใจ๋ เอ๊ะ อะหยังถวายอยู่ตึงวัน เลยปากั๋นไปลักพกผ่อ มันจะเป๋นดังตี้ว่าแต๊ก่อจ๊ะ ผ่อไปผ่อมาก็หัน ป้อจายก็คือสุวรรณะเต่าคำเนี่ย ออกมากิ๋นข้าวกิ๋นน้ำ หยอกล้อหยอกเล่นกั๋นตึงวิมาลา โอ้ หมู่เสนาอำมาตย์ตังหลาย ป้อครัวตังหลายก็หัน โอ้ บ่ใจ้หลายแล้วนี่ ก็เลยนำเรื่องนี้ไปกราบทูลป้อพญาเจ้าเมือง พญาเจ้าเมืองฮู้จานั้น ยังบ่ตันได้สืบได้เซาะได้ถามเตื้อ เอาละสั่ง ไป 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 จะอี้ปะล้ำปะเหลือ มันเป๋นผอย มันเป๋นใผตี้ไหน มาลบโล มาลบข่มข้าจะนี้ ไปลู ถ้ามีหื้อจับหื้อยับแล้วเอาไปประหารเถอะเน่อ จะไปหื้อเหลือ เสนาอำมาตย์ตังหลายก็ปากั๋นไป ปรากฏว่าไปเถิงก็ไปหันแต๊ หันแต่ป้อจายอยู่กับวิมาลาหั้นน่ะ ก็เลยต้องจัดก๋านต๋ามอาชญา วิมาลาก็มาโศกาอาดูร บอก โอ้ จะไปเยียะหยังหื้อเน่อ นี่คือผัวข้านะ เอาเปิ้นไปดีๆ ห้ามบุบ ห้ามตี๋ ห้ามหยังหื้อเปิ้น เรื่องราวจะเป๋นจาใด หลังจากตี้เข้าไปสู่ท้องพระโรงแล้ว ป้อพญาจะเยียะจาใด เหตุก๋ารณ์จะเป๋นเช่นไร ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ สุวรรณกัสสปะในต๋อนตี้ 15 ขอโป่งวางไว้แต่เพียงเต้านี้ ม่วนมาใก้จะจบละ แต่เสียดายมันบ่ได้ปะติดปะต่อกั๋น โดยสาเหตุ โดยเหตุผลก็ได้บอกไป ตุ๊ลุงติดศาสนกิจพ่อง สภาพร่างกายบ่ไหวพ่องนะ นั่นก็อดฟังกั๋นเน่อ ฟังแล้วหื้อเก็บแกะก๊อนไก๊ เอาสาระเรื่องราวไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน แล้วก็จะได้ประสบกับความสุขความสำเร็จ สุวรรณกัสสปะบัณฑิต โป่งวางไว้จบไว้แต่เพียงเต้าอี้ เข้าสู่โหมดต๊ายรายก๋าน จะได้อู้ได้จ๋ากับญาติโยมศรัทธานาบุญเนาะ ก่อนตี้จะได้อู้ได้จ๋าสนทนากับญาติโยมศรัทธาทั้งหน้าจอเฟซบุ๊กไลฟ์ และตางบ้านตางจอง ขออนุญาตประชาสัมพันธ์ข่าวสารงานบุญกุศลต่างๆ เนาะ ตี้เปิ้นฝากมา วันตี้ 31 ธันวาคม ส่งต๊ายปี๋เก่า ต้อนฮับปี๋ใหม่เนาะ หลายวัดหลายวาหลายตี้ก็จะมีกิจกรรมสวดมนต์ข้ามปี๋ สวดมนต์ข้ามปี๋ส่งปี๋เก่า แล้วก็จยมงคลคาถาต้อนฮับปี๋ใหม่ ตี้วัดต้งหมื่นน้อย ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่เนาะ เปิ้นมีก๋านฟังเตสน์ฟังธรรมมหาจาติเวสสันตรจาดก หรือฟังธรรมมหาจาติเวสสันดร โดยต้านเจ้าพระครูได้จันทสรการ หรือตุ๊ปี้โต้ง ต้านเจ้าอาวาสได้จัดเป๋นประจ๋ำกู้ปี๋ ลวดไปเถิงเมื่อคืนสวดมนต์ข้ามปี๋ตวย ก๋านนี้ขอบอกบุญเจิญจวนเนาะ ญาติโยมศรัทธานาบุญไปร่วมในก๋านฟังเตสน์มหาจาติเวสสันดรจาดก ไปทดสอบเข้าเขาวงกต เปิ้นทำเขาวงกตจ๋ำลองตวย ต้านผู้ใดจะร่วมปู๋จากั๋นเตสน์กั๋นธรรม ก็เจริญปอนเจิญติดต่อแจ้งความจ๋ำนงได้เนาะ ตี้วัดต้งหมื่นน้อย อำเภอสันทราย ถามว่าตุ๊ลุงลอ ตุ๊ลุงไปเตสน์ก่อ ไปอยู่ เปิ้นนิมนต์ก็ไปโปรดเมตต๋าเนาะ ปกติตุ๊ลุงจะกิ๋น หรือว่านั่งแต้นกุมารบัล แต่ด้วยเหตุผลอย่างตี้ได้บอกไป แก่เฒ่ามาเสียงก็บ่อยู่ ก็ปี๋นี้ไปจ้วยเตสน์ในกั๋นมหาปน หรือมหาพล ป่าใหญ่ป่าน้อย จุลปน มหาปนนี่นะ เวลาประมาณบ่าย 2 โมง ตี้วัดต้งหมื่นน้อยเนาะ เจิญญาติโยมศรัทธานาบุญไปร่วมกั๋นตวย แล้วก็ตี้วัดคันธารามต้งอ้อ อำเภอสันป่าตอง ในเมตตาบารมีธรรมของต้านเจ้าพระมหาบัณฑิตญาณเมธี ตุ๊เจ้านักพัฒนานักสังคมสงเคราะห์ จ้วยเหลืออนุเคราะห์กิจก๋านพระศาสนา งานราชก๋านวัดวามาตลอด เปิ้นก็จะมีกิจกรรมทำบุญสวดมนต์ข้ามปี๋ แล้วก็มีก๋านตอดผ้าป่าสามัคคี สมทบก๋องทุนพัฒนาวัดตวย น้อมเอิ้นเจิญจวนเนาะ วันตี้ 31 ตั้งแต่เมื่อคืนไปก็จะมีก๋านสวดตลอดคืน ภาคเจ๊า ภาคมาเจ๊ามางาย วันตี้ 1 ก็จะมีพิธีตอดผ้าป่า มีพิธีสืบจะต๋าหลวง ก๋านนี้ก็เจริญปอนเจิญทุกท่านได้ไปร่วมกั๋นเนาะ ขอเจิญร่วมงานพระราชทานเพลิงศพหลวงปู่ หลวงปู่ต้านพระครูอุปถัมภ์ศาสนคุณ อดีตเจ้าอาวาสวัดป่าแพ่ง หลวงปู่เป๋นผู้ตี้มีอายุพรรษายุก๋าน 90 ป๋ายเนาะ ก็เจิญไปฮ่วม เปิ้นจะได้พระราชทานเพลิงศพในวันตี้ 21 มกราคมนี้ วันตี้ 21 วันตี้ 15 อาราธนาสรีระสังขารหลวงปู่ ขึ้นสู่ยังผาสาทแก้ววิมานคำ ณ สนามโฮงเฮียนวัดป่าแพ่ง ไปบำเพ็ญกุศลไปจ๋นเถิงวันตี้ 21 ก็จะมีก๋านพระราชทานเพลิงศพ ก็เจริญปอนเจิญทุกท่านเนาะ ประชาสัมพันธ์ข่าวสารหื้อทุกท่านได้ฮับทราบตวย แล้วก็ ตี้วัดอื่นๆ ก็จะก้อยๆ ทยอยประชาสัมพันธ์ไปเนาะ มีปี๋ใหม่มาก็จะมีงาน ช่วงนี้จะเป๋นช่วงของเทศกาลเข้ากรรมพ่อง เทศกาลปอยหลวงพ่อง ปอยล้อพ่อง สะดวกตี้ไหนเวลาใดก็เจิญไปฮ่วมกั๋นได้เนาะ ต๋ามตี้ได้แจ้งไป ก็เจิญร่วมกิจกรรมสวดมนต์ข้ามปี๋ ตี้วัดวังสิงห์คำเนาะ ก็มีเกือบกู้วัดอะ แต่ว่าใผมีเจตนาใค่มาร่วมตี้วัดวังสิงห์คำ ก็น้อมเอิ้นเจิญจวนเนาะ เหมือนเดียวกั๋นทุกตี้ คือตั้งแต่ภาคค่ำ ภาคกลางคืนของวันตี้ 31 ก็จะมีก๋านไหว้พระสวดมนต์ ทำสมาธิภาวนา เตสน์เตสนาธรรม หื้อกับญาติโยมศรัทธา ปี๋นี้จะเตสน์ธรรมพุทธสังคหโลก ธรรมพุทธสังคหโลก เปื้อขจัดปัดเป่าสิ่งอัปมงคลต่างๆ ต้อนรับปี๋ใหม่ตวย เจิญจวนใผจะร่วมปู๋จากัณฑ์เตสน์กัณฑ์ธรรมเนาะ ต๋ามจิตเจตนาศรัทธา แถมอันนึ่งก็คือพลุ พลุตี้จะได้จัดเฉลิมฉลองในก๋านสวดมนต์ข้ามปี๋ ตะวาตุ๊ลุงก็ได้ประกาศไปตางคลื่น 96 เฮา แก่นละ 200 บาท ความจริงเป๋นแก่นนึ่ง 300 แต่ว่ามันจะหนักศรัทธา ก็เลยบอกไปแก่นละ 200 200 ตี๋เฉลี่ยกั๋นไป ใผจะเป๋นเจ้าภาพก็เจริญปอนเนาะ ตะวานี้ก็มีโยมแม่ครูเหรียญทองจันที พร้อมลูกหลานเป๋นเจ้าภาพสองลูก แล้วก็เป๋นเจ้าภาพประทีปโคมไฟตวย ขอบคุณกับโยมแม่ลอยใจพรหมบ้านกาด เป๋นเจ้าภาพพลุหนึ่งลูก นาย หรือว่าโยมนัน โยมนนทกรใจพรหมหนึ่งลูก โยมแม่ศรีนวลมณีโชติหนึ่งลูก โยมจงจิตมณีโชติหนึ่งลูก แล้วก็ผางประทีปแหม รวมเป๋นเงิน 500 บาท พลุแก่นละ 200 ของโยมแม่ศรีพันธ์มณีโชติกับโยมจงจิตนี่ แหมร้อยเปิ้นเอาปู๋จาผางประทีป ปู๋จาประทีปโคมไฟเปื้อความรุ่งโรจน์โชติช่วงชัชวาล ท่านผู้ใดมีเจตนาศรัทธาเนาะ ทั้งจากหน้าจอเฟซบุ๊กไลฟ์ หรือตางบ้านตางจอง สามารถโทรศัพท์แจ้งความจำนงได้ คืนวันตี้ 31 ส่งต๊ายปี๋เก่าต้อนรับปี๋ใหม่ ฟ้าจะสนั่นแผ่นดินสะเทือน แต่ละตี้ตุ้มต่ำตุ้มต่ำนะ เปื้อความ เปิ้นฮ้องหยังก่อ รุ่งโรจน์โชติช่วงชัชวาล จิพลุเสียงพลุแสง เฉลิมฉลองกั๋น นี่ก็เจิญเนาะ ท่านผู้ใดจะร่วมก็สามารถโทรศัพท์เข้ามาร่วมแจ้งเข้ามาได้ ตะวานี้ได้อยู่หกแก่น ก็ไปเรื่อยๆ มีนักเต้าใดก็จิ ถ้ามันได้เป๋นปันนี่จิตั้งแต่ 5 โมงมะแลงไปนะ บุ้มบั้มบุ้มบั้มมันนะ ก็แล้วแต่ดวง แล้วแต่ว่าจะได้กี่แก่นเนาะ ตลอดจ๋นก๋านเตสน์ก๋านธรรมพุทธสังคหโลก ต๋ามเจตนาตี้จะให้จะหอมเนาะ หน้าหมู่เป๋นธรรมหน้าหมู่ เจิญทุกท่านตวย ก่อนตี้จะได้ไปตั๊กตายปี้น้องศรัทธาตางบ้านตางจอง ก็ขออนุญาตไปตางหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ ไปตั๊กไปตายตางหน้าจอเฟซบุ๊กไลฟ์ก่อน แล้วก็เดี๋ยวก็จะไปตางบ้าน ตางบ้านประเดี๋ยวนี้ก็เตรียมโทรศัพท์ไว้เนาะ ใผจะอู้จะเอ่ยกับตุ๊ลุง ก็เตรียมโทรศัพท์ 0817836540 เจริญปอน ปี้หมอมัทนา อำพันธ์เนาะ กราบไหว้สาหลวงป้อเจ้า สาธุ เจริญปอนปี้หมอ อยู่สุขสำราญบานใจ๋เนาะ อดเอาแหมเมื่อกี้ แหมปี๋สองปี๋อะ เปิ้นจะได้เป๋นไทยละ อดเอา เดี๋ยวจะได้สบายละ สบายอย่างตุ๊ลุง เปิ้นจะเกษียณ มันจะสบายอย่างอะ เจริญปอนกับน้าน้องคนเดิม กราบไหว้สาเจ้า สาธุ เจริญปอน โยมแม่สุปราณี รูมา กราบไหว้สาเจ้า สาธุ อนุโมทนาเนาะ โยมป้ออินจันทร์ โยมแม่สุปราณีตวย คราวก่อนได้นำโฮงตานมาร่วมเลี้ยงในวัง อิ่มหนำสำราญกั๋น ก็ขอขอบคุณตวยเน่อ กับโยมแม่สุปราณี รูมา โยมป้ออินจันทร์ รูมาตวย เจริญปอน ปี้หนานอินสม เตปิน สาธุ ไหว้สา ปารมี เจริญปอน ปี้หนาน ขอบคุณนักๆ เน่อ ตะวาตี้ไปจ้วยเป๋นพิธีกร เป๋นมัคนายก ในงานทำบุญประจ๋ำปี๋ของมหาวิทยาลัยฟาร์อีสเทิร์น เจริญปอน โยมสรินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุเน่อ เจริญปอน โยมปี้ เจริญปอน โยมอังคณา ชัยมงคล น้องเจี๊ยบ กราบนมัสก๋านตุ๊ลุงเจ้า เจริญปอนเน่อ อยู่ตางปู๊นอากาศเย็นสบาย ฮักษาสุขภาพ ดูแลสุขภาพตวยเน่อ ถ้าปิ๊กมาในเมืองไทยก็จะไปลืมหิ้วอะไรมาฝากตวย เอาหิมะมาฝากตวยก็ได้ น้องอังคณาหรือน้องเจี๊ยบ โยมอังคณา น้องเจี๊ยบปู๊นอยู่สวีเดน ต๋อนนี้ของเปิ้นก่ำลังเมื่อคืนอยู่ ก็ฟังได้ยิน กำเมือง เสียงกำเมืองเฮา โอ้ เหมือนเฮาอยู่บ้านเฮาเนาะ ไปอยู่บ้านเปิ้นต่างแดน ดูแลสุขภาพตวยเน่อ บุญฮักษา เจริญปอน โยมแม่จันดี วิสุทธินันท์ กราบสาธุเจ้าท่านพระครู สาธุเนาะแม่เน่อ ช่วงนี้ถ้าโล่นได้พ่องละบ่ฮู้ หายวัน หายวัน หายคืน เข้าสู่โหมดภาวะปกติโวยๆ เน่อ บุญฮักษา เจริญปอน โยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว ปี้หนานจะเอาผู้กี่แก่นก็โทรมาเน่อ จี้สนั่นบ้านสนั่นเมือง พญาอินทร์สะดุ้งโหยงโหยงนะ หรือจะปู๋จาธรรมเน่อ กั๋นเตสน์กั๋นธรรม พุทธคุณสังคหโลก หรือพุทธมนต์ตี้ไปเตสน์วันนั้นน่ะ จะเตสน์ส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ตวย เจริญปอน อ๋อ กราบสาธุตุ๊ปี้วริศ หื้อแม่นนะ อันถูกบ่ถูก มันเป๋นภาษาอังกฤษ เลาะลัดไปอันน่ะ ขอบคุณมาติดต๋ามฮับชมฮับฟัง สาธุครับเน่อ เจริญปอนโยมแม่เสือใต้ แม่ปราณี พยัคฆ์ไคหพล น้อมกราบไหว้สาเจ้า แม่ปราณี เฮาจะเอากับพลุตวย กั๋นเตสน์ตวยเน่อแม่เน่อ ร่วมบุญกุศล ส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ตวย เจริญปอนโยมแม่นวลสิริ หินเขียว ไหว้สาท่านพระครู โยมแม่ฟังตัง 104 วัดฝายหินเจ้า สาธุเน่อแม่เน่อ มาฮ่วมเป๋นเจ้าภาพจุดพลุตวยกั๋น วันตี้ 31 ปี้หนานอีสมบอกว่า เอาหื้อจบก่อนหมดปี๋ มันจะหมดวะต๋า มันเหนื่อยมันเพลียนะปี้หนาน เดี๋ยวก็จะพยายามนะ วันนี้ 29 30 31 แหม สามผูกก่อนมันจะจบอะฮะ เดี๋ยวลองดูก่อน เดี๋ยวละต่อเวลาเนาะ ผอ. 104 ยังต่อเวลาได้ แต่96นี่เป๊ะ ต่อบ่ได้ เจริญปอน โยมปี้อัญชลี คำกิติ สาธุเจ้าเน่อ เจริญปอน แม่เครือวัน ดวงปันสิงห์ กราบไหว้สาเจ้า มาจ้วยกั๋นเน่อ เป๋นเจ้าภาพพลุนะ จิจ๋นในวัง บุ้มบั้มบุ้มบั้ม เจริญปอนโยมจันทร์สาย แปงหลวง ยายเพลิน เพื่อนเกษตร สาธุ เจริญปอนโยมตู่สุรัตน์ เสาคำ โอ้ วันนี้แม่ครู แม่ครูพดมาหาฟังธรรมตวยลุงเฮ้ย วันนี้ได้ลุกเจ๊า ขอบคุณ เจริญปอนแม่ครูจุฑารัตน์ สมบัติ กราบไหว้สาเจ้าต้านพระครู โยมฟังตาง 104.50 ฝายหินเจ้า สาธุเน่อ กับแม่ครู จะตานพลุก็โทรเข้ามาได้เน่อ ปู๋จากั๋นธรรมตานหื้อแม่อุ๊ยก็ได้เน่อ จะเตสน์ธรรม พุทธคุณสังคหโลก เปื้อขจัดปัดเป่าสังคหะบ้านเมือง หื้อเคราะห์หามยามฮ้ายหมดไปจากบ้านจากเมืองในปี๋ 2566 นี่ เจริญ โยมขวัญ อินตยศ น้อมกราบไหว้สาเจ้าตุ๊ ไหว้สาเจ้าอะ ไหว้สาครับผมตุ๊ลุง สาธุเน่อ อนุโมทนาสาธุ เจริญปอน นี่เป๋นตางหน้าจอเฟซบุ๊กไลฟ์ ตี้ได้ติดต๋ามกั๋นเข้ามา สาธุ สาธุ ขอบคุณทุกท่านเน่อ ก็เดี๋ยวจะไปตางบ้านละ เหลือเวลาแถมหน่อย นี่เป๋น FC หน้าจอเฟซบุ๊กไลฟ์ ขอบพระคุณ ขอบคุณครูบาอาจ๋ารย์และญาติโยมทุกท่านตี้เป๋นก๋ำลังใจ๋ เป๋นก๋ำลังใจ๋ติดต๋ามฟังกั๋นมา เอา ต่อไปไปตางบ้านตางจอง ตางบ้านตางจอง ปี้น้องญาติโยม FC ตางหน้าจอเน่อ ใผจะร่วมเป๋นเจ้าภาพถวายพลุ พลุเสียง พลุแสง ตี้จะจุดเฉลิมฉลองส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ ลูกละ 200 บาทเน่อ ลูกละ 200 บาท คอมเมนต์เข้ามาได้ หรือจะแจ้งตางสถานี หรือตางโทรศัพท์ก็ 0817836540 หรือจะปู๋จากั๋นเตสน์กั๋นธรรม ปี๋นี้จะเพิ่มกิจกรรมขึ้นมา มีเตสน์ธรรม แล้วก็จะสวดมนต์ จากนั้นก็จะได้นั่งทำสมาธิ รับบารมีธรรมจากเทพเทพาอาฮักตวย น้อมเอิญเจิญจวน ตางบ้านตางจอง อ้าว ใผฟังอยู่ โทรศัพท์เข้ามาได้ 0817836540 ปี้หนานว่าใดเนี่ย เดี๋ยวก่อนเน่อ สาธุ ปี้หนาน ปี้สม เตปิน พิทยาจารย์ มคนายก ร่วมทำบุญพลุหนึ่งลูก ปู๋จากั๋นเตสน์กั๋นธรรมแหม 300 รวมเป๋น 500 บาท สาธุ บุญฮักษา ขอหื้อดังอย่างพลุเนาะปี้หนานเน่อ บุ้ม บุ้ม บุ้มนะ เอาจ๋นตะเว็นขึ้นล่องขึ้นล่อง บ่ได้หว่างได้ยั้งนะ เสียงแหบเสียงแห้งนะ เจริญปอนโยมแม่จันดี ฮัลโหล คนบ้านเนี่ย ถ้ามาวัดต้งมันน้อยนะ ฮะ มาก็บ่ได้อะ การทำอะ เออ เดี๋ยวก่อยก่อนเนาะแม่เน่อ อันบ่ใจ้ จะไป เพราะอย่างนั้นก็ จะไปอนัดกั๋นกะ เพราะวันตี้ 31 มันไป มันต้องวิ่งนี่นะแม่ ไปนี่ไปจ้วยเปิ้นบ่ได้ ตี้วัดก็ต้องเตรียม เมื่อคืนจะมีสวดแหม เดี๋ยวลองดูเวลาเนาะแม่เน่อ เพราะไปบุญบ่ายนะ อันขึ้นมา ถ้าบ่ขึ้นมาก็บ่ได้ทำบุญนะ เออ เดี๋ยวก่อน ใจเย็นๆ ลองดู มันสถานการณ์มันบีบ เพราะว่าลูกปูนมากับมานี่เมื่อคืนวันตี้ 31 วันตี้ 1 เดี๋ยวดูก่อน เออ หื้อความหวังไป 80 เปอร์เซ็นต์ เอาเน่อ เออ สาธุ สาธุเจ้า อ่ะ โยมแม่จะหื้อขึ้นไปเอาสตางค์ ถ้าจะไปก็หมอ แต่ได้นัก เออ อู้เล่นแซวเล่นไปบ่ได้เน่อ อ้าว ใผจะอู้ตวยแหมเข้ามาเน่อ 0817836540 0817836540 เมื่อเจ๊านี้ก่ำลังได้ของพิทยาจารย์ มคนายก ปี้หนานอินสม เตปิน ร่วมทำบุญปู๋จากั๋นเตสน์ พุทธสังคหโลก พุทธคุณสังคหโลก 300 บาท เป๋นเจ้าภาพพลุหนึ่งลูก 200 บาท ใผจะร่วมแหมก็มา ไปไหนกั๋นหมดหุ ตังสถานีวิทยุ อ่ะ มีใผอู้ ตุ๊ลุงก็อู้ไปเรื่อยๆ เปาะ บ่อู้นักละ ขี้คร้านอู้หุ เดี๋ยวไปว่าจ่มแหมอะ บ่จ่ม ใผใค่ฟังก็เอา ใผใค่เอาก็เอา ใผใค่อู้ตวยก็อู้ เจริญปอน ไหว้สาเจ้า ไหว้สาเจ้า ฟังอยู่เจ้า มาแล้ว FC แฟนพันธุ์แท้ นางสาวจันทร์คำ แสงบุญ หยังก่อ ป้อเลี้ยงเนี่ยมันเสียงก้มบีนเดี๋ยวนี้ ป้อเลี้ยง หยัง ป้อเลี้ยงก้มมีเสียงก้มเดี๋ยวนี้ ป้อเลี้ยงบ่สบาย อุ้ยเหย ก่ำลังพักฟื้น โอ้ย อวยพรหื้อป้อเลี้ยงก่ะ เปิ้นตึงฟัง แต่เปิ้นบ่โทร เออ ขอหื้ออยู่ดีมีสุข ต๋อนนี้ไปก็ ปี๋ใหม่มาก็ขอหื้ออยู่ดีมีสุข กู้ผู้กู้คน เอฟซีตังหลายเจ้า แล้วป้อเลี้ยงก็ขอหื้อหายไวๆ เอฟซีแปลว่าหยัง ก็เจ้าฟังแต่กั๋นหมดเลยค่ะเจ้า อันแหละ ตันสมัยเนาะ นางสาวจันทร์คำนี่มันเจ๊กระจอกนะ เนี่ย ประโยชน์จากการฟังเนาะ อุ้ยเนาะ ฮู้หมดอะ แปลว่าหยังฮู้หมด เจ้า เจ้า เนี่ย สาธุเน่อ เจ้า เออ ปี๋ใหม่เนี่ย หื้ออยู่ดีมีสุขกั๋นกู้ผู้กู้คนเนี่ยเจ้า สาธุ สาธุเน่อ สาธุ ปุ้ยม่อนตวย อยู่ดีมีสุข 120 ขวบเข้าเน่อ สาธุ แม่ม่อนจันทร์คำ แสงบุญ ขอบคุณเน่อปี้หนาน โอนสตางค์มาเรียบร้อย เข้าไปเรียบร้อยละ สาธุ แม่อุ๊ยม่อนจันทร์คำ อวยปอนหื้อตึงป้อเลี้ยง แม่เลี้ยง ตึงเอฟซี ผู้ฟังทุกท่าน รวมตึงตุ๊ลุงตวย มีความสุขก๋ายสุขใจ๋ สุขภาพอนามัย ตุ๊ลุงบ่อวยปอนเตื้อ ค่ำ 2 วันก่อน เดี๋ยวปี๋เก่าอยู่ แต่แม่อุ๊ยม่อนเปิ้นอวยปอนก่อนก็ดี ฮับปอนเก่า ตี๋ก่อนได้เปรียบเปิ้นว่า เอาละเนาะ มีใผละกาตังบ้าน จะล่ำลาละ เวลาหมด หมดเวลาพอดี อู้ม่วนจ๋าหวานกั๋นไป อู้อันใดออกไปบ่ถูกต้องต๋ามตำนองครองธรรม ขอประทานอภัย สูมาอภัยกับทุกท่านเน่อ ทั้งเอฟซีตังหน้าจอเฟซบุ๊กก็ดี ตังบ้านก็ต๋าม เตื้อบางครั้งบางคราว บ่ได้มีเจตนาอื่นใดเน่อ กระเซ้าเย้าแหย่หยอกเล่น เปื้อหื้อความสุขกับญาติโยม ตลอดจ๋นนำเสียงธรรมมาอู้มาจ๋ามาสู่ป้อออกแม่ออกศรัทธา ฟังแล้วก็เก็บแกะก้อนไก๊ เอาสาระแก่นสารน้อมนำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเน่อ แถมบ่กี่ชั่วโมงหรือบ่กี่วัน ก็จะสิ้นสุดปี๋เก่า ปี๋ใหม่จะมาแล้ว ดังตี้ได้บอกไป ตระเตรียมความพร้อม ใผจะไปสวดมนต์ข้ามปี๋ สร้างบารมีข้ามจาติ เปิ้นว่า ทำบุญใส่บาตรกั๋นเน่อ เตรียมความพร้อมไว้ วันนี้เวลาหมด หมดเวลาแล้ว ตุ๊ลุงก็ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋น จุ๊องค์ จุ๊ผู้ จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง